نحمده ونصلي على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تعالى: ولله ما في السماوات وما في الأرض. وقال رسول الله صلى الله عليه وسلم: كل المسلم على المسلم حرام دمه وماله وعرضه، أو كما قال عليه الصلاة والسلام. আলহামদুলিল্লাহ, আল্লাহ পাকর দরবার মধ্যে লাখ কোটি শুকরিয়া। আল্লাহ পাক আঁরা বেগ্গুনরে সহি সালাম রাখি আজিয়া পবিত্র জুমার দিন, জুমার নামাজ ফরিবাল্লাই উপযুক্ত সময়র মধ্যে উপস্থিত অইয়েরে কিছু দিনি হতাবার্তা হইবাল্লাই, ফুনিবাল্লাই, বইবাল্লাই তৌফিক দান গইজ্জে। এ হতাল্লা আল্লাহর দরবার মধ্যে শুকরিয়া আদায় গরন। আলহামদুলিল্লাহ। আঁরা যে সমস্ত ভাই অল এহনো ফইজ্জন্ত বাহিরে আছি, আঁরা মেহেরবানি গরি নামাজর প্রস্তুতি লইয়েরে মসজিদর মধ্যে চলি আইলে বেশি ভালা অয়। মাসনুন খুতবা এবং দরুদ শরীফর মধ্যে, মাসনুন খুতবা দরুদ শরীফর ফরে আল্লাহ পাকর সর্বশ্রেষ্ঠ কিতাব আল কোরআনর উগ্গা আয়াত, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর উগ্গা হাদিস পাঠ গরা গেইয়ে। এরই আলোকে অল্প সময় হতাবার্তা অইবো। আল্লাহ পাক যে আয়াত ফরা গেইয়ে, আল্লাহ পাকে ওই আয়াতর মধ্যে বয়ান ফরমার যে, ولله ما في السماوات وما في الأرض। আসমান এবং জমিনর মধ্যে যা কিছু আছে, ইন বেয়াগ্গিনর একমাত্র মালিক অইল দে আল্লাহ। সারা দুনিয়ার সৃষ্টিকর্তা অইল দে আল্লাহ। সমস্ত দুনিয়ার মধ্যে যা কিছু আছে, বেয়াগ্গিনর মালিকও আল্লাহ। لله ما في السماوات وما في الأرض। চাই আসমানর মধ্যে হোক, চাই জমিনর মধ্যে হোক, এর মধ্যে যত জীব জন্তু, যত কিছু আঁরা দেখির, ইন বেয়াগ্গিন আল্লাহ পাকর সৃষ্টি। এবং আল্লাহ পাক ইন সৃষ্টি গইজ্জে, ইনর মধ্যে হন বিধান জারি গরিলে তারার মধ্যে শান্তি প্রতিষ্ঠিত অইবো, সেই সম্পর্কে আল্লাহ পাক সবচাইতে বেশি অবগত। আল্লাহ পাক অন্যত্র বয়ান ফরমার, أليس الله بأحكم الحاكمين। যে আল্লাহ পাক তো সমস্ত বিচারক যারা আছে, সমস্ত বিচারক অলর বিচারক, সবচাইতে বিচার ক্ষমতা, বিচারর বিচক্ষণতা, দক্ষতা আল্লাহর হাছেই আছে। সুতরাং আল্লাহ পাকে জানে আল্লাহর সৃষ্টি, আল্লাহর মাখলুকর মধ্যে হন বিধান দিলে, তারা হন বিধান অনুসরণ গরিলে তারার জীবনর মধ্যে শান্তি প্রতিষ্ঠিত অইবো। ইন আল্লাহত্তুন কেউ ভালা জানইন্যা নাই। তো আল্লাহ পাকে এই মানব জাতির শান্তির লাই, সুখ শান্তির লাই, তারা সুন্দরভাবে সুচারুরূপে তারা জীবন পরিচালনা গরিত ফারিবার লাই আল্লাহ পাকে বিধান দিয়ে, স্বয়ং কোরআনর মাধ্যমে বিধান দিয়ে এবং রসুল ফাটাইয়েরে রসুলর মাধ্যমে হাদিস আকারেও কিছু বিধান দান গইজ্জে। এই আল্লাহ এবং আল্লাহর রসুলর নির্দেশনা যদি মানব জাতি যদি অনুসরণ গরে দে, তইলে মানব জাতির শান্তির পথ তারা খুঁজে ফাইবো, তারার জীবনর মধ্যে শান্তি প্রতিষ্ঠিত অইবো। তো আল্লাহ পাকে যে সমস্ত বিধান অল মানব জাতির শান্তি শৃঙ্খলার দান গইজ্জে, এর মধ্যে একখান বিধান অইল কি, মানুষর যে একখান মুখ, হতা হইবার ক্ষমতা দিয়ে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে যে جرمه صغير وجرمه كبير। আল্লাহ পাক তোঁয়ারারে এন একখান জিনিস দান গইজ্জে, فإن اللسان, এই লিসান অর্থাৎ আঁরার জিব্বা, যার সাহায্যে আঁরা হতাবার্তা হই। হদ্দে এই জিব্বা জিনিস ইয়ান দেইখতে আকারে খুব ছোট, কিন্তু সে যে হাজগিন গরে বউত বড় বড়, তার অপরাধ কিন্তু বউত বড়। এই সমস্ত মুখর দ্বারাই যে সমস্ত ফাফ অল সংঘটিত অয়, এই সমস্ত ফাফ অলত্তুন একখান ফাফ অইলদে গিবত। গিবত ইবা আরবি শব্দ, ইবা বাংলা অইলদে কি পরনিন্দা, মাইনষর সমালোচনা গরন, মাইনষর দুশ্চর্চা গরন। ইয়ান বউত বড় একখান অপরাধ। হইল্লা অপরাধ? আল্লাহ পাকে ইয়ানরে কি রহম তুলনা দিয়ে? কোরআন মজিদর মধ্যে আল্লাহ পাকে বয়ান ফরমার দে, أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه। যে তোঁয়ারার মধ্যে এন হনো মানুষ আছে না, যিবে তোঁয়ারার মৃত ভাই, হনিক্কার ভাই, আফন ভাই, মহব্বতর ভাই মারা গিয়ে। হদ্দে এই মরা ভাই ইবারে হঁরাই হঁরাই ইবার গুস্ত হনিক্কা হঅন ফছন্দ গরিবো না? ইয়ান জোয়াব আল্লাহ নিজেই দি ফেলার, ফাকারিহতুমুহ। হদ্দে না, ইয়ান তোঁয়ারার মইধ্যে হনিক্কা ইয়ান ফছন্দ গইত্তো ন, যে নিজর আফন মহব্বতর ভাই মারা গেইয়ে, এই মরা ভাইর গোস্ত ইন কুত্তর ডইক্যা হঁরাই হঁরাই হন্নান, তোঁয়ারা দুনিয়ার হনঅ মাইনষে ইয়ান ফছন্দ গইত্তো ন। হদ্দে সুতরাং তোঁয়ারা যুদি ইয়ান ফছন্দ ন গরদ্দে অই, তইলে তোঁয়ারা এক ভাই অফর ভাইয়র কি ন গরিবা, দুশ্চর্চা ন গরিবা। একজন আরজনর সমালোচনা ন গরিবা। এই সমালোচনা গরন, একজনে আরজনর দুষিন চর্চা গরন, ইনরে হাদিসর ভাষায়, কোরআনর ভাষার মইধ্যে গিবত হয়। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লাম এক হাদিসর মইধ্যে বয়ান ফরমার, আল গিবাতু আশাদ্দু মিনাজ জিনা। জেনার গুনাহ ইয়ানও কবিরা গুনাহ, ইয়ানও বউত বড় অফরাধ। কিন্তু আল্লাহর রসুল হদ্দে জেনার গুনাহত্তুনও হদ্দে ইয়ান গিবত ইন আরো মারাত্মক। কিন্তু ইয়ান আরো মারাত্মক মনে ন গরিস। রসুল তো হদ্দে মারাত্মক। ইয়ানও কবিরা গুনাহ, ইয়ানও কবিরা গুনাহ। কিন্তু ইয়ান আরো বেশি ভয়াবহ। কিন্তু আঁরা জেনা ইয়ানও কবিরা গুনাহ, বড় গুনাহ মনে গরি, কিন্তু গিবত গরন ইয়ান হনঅ গুনাহ মনে ন গরি। যার হারনে আঁরা অনায়াসে যিয়ত টিয়ত যাত্তার সামনে যাত্তার সমালোচনা গরি ফেলাইর। মসজিদর মইধ্যে গরি ফেলাইর, ঘরর মইধ্যে গরি ফেলাইর, চাইর দোয়ানর মইধ্যে আড্ডা মারিদ্দে গরি ফেলাইর, বৈঠকহানার মইধ্যে আড্ডা মারিদ্দে গরি ফেলাইর। ইয়ান আঁরা গুনাহ মনে ন গরি। অথচ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে কি, ইয়ান জেনার গুনাহত্তুন মারাত্মক। গিবত ইয়ান কি, ইয়ান হাদিসর ভাষার মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, হযরত আবু হুরায়রার হাদিস বর্ণিত আছে। আবু হুরায়রা রাদিয়াল্লাহু আনহু হাদিস বর্ণনা গইজ্জে। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুছার গইজ্জে সাহাবায়ে কেরাম, আতাদরুনা মাল গিবা? উপস্থিত সাহাবায়ে কেরাম হদ্দে, ক্বালু, আল্লাহু ওয়া রাসূলুহু আ'লামু। ক্বালা, যিকরুকা আখাকা বিমা ইয়াকরাহু। কিলা, আফারাআইতা ইন কানা ফি আখি মা আকুল? ক্বালা, ইন কানা ফিহি মা তাকুলু ফাকাদ ইগতাবতা, ওয়া ইন লাম ইয়াকুন ফিহি মা তাকুল ফাকাদ বাহাত্তা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরামর মজলিসর মইধ্যে গিয়ে তারাত্তুন ফুছার গরের, আচ্ছা, তোঁয়ারা কি জানো না গিবত কি জিনিস? সাহাবায়ে কেরাম, উপস্থিত সাহাবায়ে কেরাম যারা আছিল, তারা হদ্দে, আল্লাহ এবং আল্লাহর রসুলই ভালা জানে, আঁরা ন জানি। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর, হদ্দে তোঁয়ার উগ্গুয়া ভাইয়র বা উগ্গুয়া বইনর, হনঅ মুসলমান ভাই অথবা বইনর, তার মইধ্যে হনঅ দোষ আছে। দোষ ইয়ান তার অনুপস্থিতিতে চর্চা গরন, অইন্য হনিক্কার সামনে হঅন, হওয়াহই গরন, আলোচনা গরন। ইয়ানরে হদ্দে গিবত। তহন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার ফাল্টা ফশ্ন গইজ্জে। হদ্দে হুজুর, আঁই যে তার দোষগিন চর্চা গরির, তার যে দোষর হতাগিন আঁই হইর, প্রকৃতপক্ষে যদি দোষ ইন তার ভিতর থাহে, তইলেও কি গিবত অইবো না? তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হ্যাঁ, যদি প্রকৃতপক্ষে উক্ত দোষে সে দোষী অদ্দে অয়, আর দোষ ইন তুই চর্চা গইত্তে লাইগ্গো দে তার অনুপস্থিতিতে, যিয়ান সে জানিলে অফছন্দ গরিবো, হারাফ লাগিবো তাত্তে, হদ্দে ইবা গিবত। আর যে দোষগিন তুই চর্চা গইত্তে লাইগ্গো, ইন আসলে তার ভিতরে নাই, হদ্দে ইবা তো আরো মারাত্মক, ইবা তো অফবাদ, মিথ্যা অফবাদ, ফাকাদ বাহাত্তা, কিন্তু ইবা আরো মারাত্মক। সুতরাং মিথ্যা অফবাদ ইয়ানও গরন যাইতো ন, মিথ্যা অফবাদ ইয়াও দিয়া যাইতো ন, হনকিয়ার মইধ্যে হনঅ দোষ নাই, এই ধরনর দোষর হতা তার ব্যাপারে আলোচনাও গরন যাইতো ন, ইয়ানও অফরাধ, ইয়ানও কবিরা গুনাহ। আর হনকিয়াত্তে হনঅ দোষ আছে দেরি, দোষ ইয়ানর হতা তুঁই আরজনর সামনে তার অনুপস্থিতিতে হইত ন ফারিবা। ইয়ান অইলদে আসলে গিবত। তইলে গিবতত্তুন বাঁচন ফরিবো, মিথ্যা অফবাদত্তুন বাঁচন ফরিবো। হদ্দে দোষ ইয়ান চর্চা গরন্নান অফরাধ কা? আচ্ছা, ঠিক আছে। মনে গরন, হনঅ উগ্গুয়া মানুষর দোষ চর্চা গইত্তে লাইগ্গন দেরি। মানুষ ইবা বাইট্টে, মানুষ ইবা মেরা, মানুষ ইবা দেইখতে হনঅ ঢং ছিরি নাই, সুন্দর নাই, হতাবার্তা সুন্দর নাই, এ ধরনর হইতে লাইগ্গন দেরি। উগ্গুয়া মানুষ আসলে সে এইভাবে প্রকৃত দোষে দোষী। কিন্তু দোষ ইন আঁই আরজনর সামনে কি গরির? বর্ণনা গরির। কিল্লাই বর্ণনা গইত্তে লাইগ্গুন? উদ্দেশ্য কি? এইল্লা হতা ইন হইবো দে হারা? যারা নিজরারে ফবিত্র মনে গরে, যে সমস্ত মানুষ নিজরারে ফাক সাফ মনে গরে, ফবিত্র মনে গরে, ইতারাই মাইনষর এরকম দোষ চর্চা গরে, মাইনষরে হারাবি বর্ণনা গরে। সে নিজরে মনে গরে ফবিত্র। অথচ আল্লাহ পাকে হঅর, ফালা তুজাক্কু আনফুসাকুম, হুয়া আ'লামু বিমানিত্তাকা। তোঁয়ারা নিজরে নিজে ফবিত্র মনে ন গইজ্জো। তোঁয়ারার মইধ্যে হন ফবিত্র, হন অফবিত্র, ইয়ান আল্লায় ভালা জানে। ইয়ান আল্লায় ভালা জানে। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে হদ্দে, কুল্লু বনি আদমা খাত্তাউন, যত বনি আদম আছে, যত আদম সন্তান আছে, বেয়াগ্গুন কি গরে? অফরাধ গরে, বেয়াগ্গুনে গুনাহ গরে। সুতরাং অফরাধ গরন, গুনাহ গরন, মাদ্দা ইয়ান সমস্ত ইনসানর ভিতরে আল্লাহ পাকে দিয়ে। কিন্তু ওয়া খায়রুল খাত্তাইন আত-তাওয়াবুন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ঠিক আছে, গুনাহ গরনর মাদ্দা ইয়ান বেয়াগ্গুনত্তে আছে ঠিক, কিন্তু এই গুনাহগার বন্দা অলর মইধ্যেত্তুন সে যে গুনাহ গরি ফেলি, এই গুনাহর হতা ইয়েন আল্লাহর হাছে স্মরণ গরে, গুনাহ ইয়েন বুঝিয়েরে আল্লাহর হাছে তওবা গরে, আর হাম ইয়েনত্তুন ভবিষ্যতে হাম ইয়েনর মইধ্যে সে আত্মনিয়োগ গইত্তো ন, এ ব্যাপারে আল্লাহর লই প্রতিজ্ঞাবদ্ধ অয়, এই ধরনর বান্দারে মাফ গরি দে। আল্লাহ পাকে মাফ গরি দে। তইলে আঁরা যে মানুষ উগ্গোর দোষ চর্চা গরির, মানুষ ইবা তো দোষী নাছে দেরি। এই দোষঅলা মানুষ ইবারেও বানাইয়ে দে হনে? আল্লায়। আঁই যে আঁই নিজরে ফবিত্র মনে গরি, উবে দোষ চর্চা গরির, আঁরেও বানাইয়ে দে হনে? আল্লায়। আঁইও আল্লাহর সৃষ্টি, ইবাও আল্লাহর সৃষ্টি। আল্লাহ ইবারে এই সমস্ত গুণাবলী বৈশিষ্ট্য দিয়েরে বানাইয়ে, আঁরেও অইন্য ধরনর বৈশিষ্ট্য দি বানাইয়ে দেরি। সুতরাং আঁত্তু যদি ইবা হারাফ লাগে, দেখছে মানুষ ইবা চর্চা গরি, দোষ চর্চা গরি দেখিলে ভালা ন লাগে তারে। আচ্ছা, ভালা ন লাগে, আঁরার কিয়ত্তু কি ক্ষমতা আছে না যে ক্ষণিকার মধ্যে হনএক্কান ভুল ত্রুটি আছে, দোষ আছে, সমস্যা আছে, যিয়ান আঁরার চোগর মধ্যে ভালা ন লাগে, সুন্দর ন লাগে, তো আঁরা দুনিয়ার সমস্ত মানুষ চেষ্টা গরি ঠিক গরি ফারিম? আল্লাহ পাকে কিয়রে জন্মগতভাবে বানাইয়ে দে বাটি। বাটি বানাইয়ে, তো আঁরা সারা দুনিয়ার মানুষ বেগ্গুনে যদি চেষ্টা গরি দে অয়, ইবারে লাম্বা বানাই ফেলাইবল্লা টানিয়েরে ফাইজ্জুম? ফাইত্তো ন। সুতরাং ইবারে বাইট্টা হইয়েরে সমালোচনা গরন আঁরাত্তু অধিকার ইয়ান নাই। কারণ ইয়ান যদি আঁরাত্তু হারাফ লাগে, তো ইয়ান ঠিক গরিবার ক্ষমতা তো আঁরাত্তু নাই। ইবারে যেভাবে বানাইয়ে, আঁরেও এইভাবে বানাইয়ে। তো আঁত্তু কি গরন ফরিবো? আঁই ইবারে যে দেখি, দেখি আঁত্তু সুন্দর ন লাগের, ইবারে যে বাটি বানাইয়ে, মানুষ দেখতে সুন্দর ন লাগে। আঁরে আল্লাহ পাকে লাম্বা বানাইয়ে, আঁরে দেখতে বউত সুন্দর লাগের। তইলে আঁত্তু শুকরিয়া আদায় গরন ফরিবো, আলহামদুলিল্লাহ, আল্লাহ পাকে আঁরে ইল্লে ন বানাই, ইল্লে বানাইয়ে। শুকরিয়া আদায় গরন ফরিবো। এই বান্দারে দেখিয়েরে কি গরন ফরিবো? আঁত্তু শুকরিয়া আদায় গরন ফরিবো। হনো উগ্গো মানুষ টেরা, আঁই ইবারে চর্চা গরি, মানুষ ইবা টেরা, ইবা দেখতে সুন্দর ন লাগের, এ ন লাগের। কি আঁরে হইবার অধিকার ন দে আল্লাহ। চর্চা গরিবার অধিকার আঁরে ন দে। ইবারে টেরা বানাইয়ে দে আল্লাহ, আঁরে গম বানাইয়ে দে আল্লাহ। তো আঁত্তু কি গরন ফরিবো? আঁর গম চোগ আছে দে, ইয়ানর শুকরিয়া আদায় গরন ফরিবো, টেরা চোগঅলা ইবারে দেখিয়েরে। ইবারে ইয়ান চর্চা গরিবার ক্ষমতা আঁরে ন দে আল্লাহ। কিল্লাই আঁত্তু তো যদি জিনিস সুন্দর ন লাগে দে, আঁত্তু তো হনো ক্ষমতা নাই যে ঠিক গরি দিবার লাই। ফারিবো না? বা অনর গম চোগ্গুন তারে দিয়ে তার টেরা চোগিন অন লইত ফারিবেন না? এই ক্ষমতা তো ন দে আল্লাহ। তো সুতরাং হনো এক্কান জিনিস যদি আঁরাত্তু অপছন্দ লাগে দে হনো ব্যক্তির, হ্যাঁ, ইয়ান আঁরাত্তু সমালোচনা গরিবার অধিকার আল্লাহ ন দে। আঁত্তু কি আছে, কি গরন ফরিবো? আঁই তার ইয়ান দেখিয়েরে, তার মধ্যে যেক্কান ভুল ত্রুটি আছে, ত্রুটি আছে, যে ত্রুটি হানর লোক সমাজর মধ্যে নিন্দনীয়, হ্যাঁ, অসম্মান, অসম্মানিত, এই যে দোষ ত্রুটি আল্লাহ পাকে আঁরে মুক্ত রাইক্কে, ইয়ানল্লাই আল্লাহর হাছে শুকরিয়া আদায় গরন। আলহামদুলিল্লাহ, আল্লাহ পাকে আঁরে এইল্লা ন বানাই, এইল্লা বানাইয়ে। শুকরিয়া আদায় গরিম দে, আঁরা হইত ফাইত্তো ন, সমালোচনা গরিত ফাইত্তো ন। এই সমস্ত হামিনর হারনে মানুষর মধ্যে কি অয়? প্রতিহিংসা সৃষ্টি অয়, দুশমনি সৃষ্টি অয়, মারামারি, ঝগড়া ফাসাদ সৃষ্টি অয়। হনিক্কা সমালোচনা গইজ্জে, এহন যার সামনে সমালোচনা গইজ্জে, ইবা যাইয়েরে ও মানুষ ইবারে হই দিয়ে, তুই জানস না, আঁরে তোর ব্যাপারে কি কি হইয়ে, ইল্লে ইল্লে হইয়ে। হদে আচ্ছা ঠিক আছে, তাইলে আঁর লই দেহা হক। এরা দেহা অই বাজি গিয়ে, হজ্জিয়া বাজি গিয়ে। কিয়া হজ্জিয়া বাজের? তুই আঁরে আঁর ব্যাপারে ইল্লে ইল্লে হইয়স না অমুকরে? এই, এহন ইল্লে হইয়স। তুই ইল্লে হইলি কা? তোরে ওই হইবার অধিকার দিয়ে হনে? কিল্লাই হইলি তুই? এই বাজি গিয়ে হজ্জিয়া। এই সমস্ত এর হারনে লোক সমাজর মধ্যে অশান্তি সৃষ্টি অয়। এ ধরনর হামি ন অইবাল্লাই, মানব জাতির জীবনর মধ্যে সুখ শান্তি প্রতিষ্ঠিত অইবাল্লাই, অশান্তিত্তুন মুক্ত থাকি ফারিবাল্লাই আল্লাহ পাকে এই বিধান আঁরারে দিয়ে। আল্লাহ পাক দুনিয়া হরেক রকম গরি বানাইয়ে, বিভিন্ন কোয়ালিটির মানুষ বানাইবো। কিয়রে চিয়ন বানাইবো, কিয়রে মোটা বানাইবো, কিয়রে লম্বা বানাইবো, কিয়রে এক একজনরে এক এক গরি বানাইবো। কিয়রে দেখতে বউত সুন্দর লাগিবো, কিয়রে দেখতে অসুন্দর লাগিবো। সুন্দর, অসুন্দর, বাটি, লম্বা, এরকমভাবে দোষী এবং গুণী, এই ধরনর মানুষ বেগ্গিন আল্লাহর সৃষ্টি। সুতরাং আঁরা হনিক্কা হনিক্কা হনো সময় মধ্যে এই ধরনর সমালোচনা গরিত ন ফাইজ্জুম, যেহেতু আঁরাত্তু হনো ক্ষমতা নাই যে তার ভিতরে যে জিনিস কি ত্রুটি আছে, ইন ঠিক গরি দিবার লাই। কারণ তার স্রষ্টা অইলো দে আল্লাহ, আঁর স্রষ্টা অইলো দে কি? আল্লাহ। সুতরাং আঁরা নিজেরা নিজেরা যারা